นบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน ทุกๆ สถานีตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณ ได้ถวายเวลา หื้อกับตางรายก๋าน พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธาตี้ติดต๋ามฮับฟังอยู่ตางบ้านตางเสียงต๋ามสาย ตางหอกระจายข่าวของวัดวาอารามต่างๆ ของหมู่บ้านต่างๆ เน่อ และพร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ ถวายความเคารพและเจริญปอน ญาติโยมศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง จากสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์สดของทีวีวัดฝายหิน 104 ธรรมะคลายเครียด ตลอดจ๋นตี้หน้าจอยูทูบ ตี้ตางเจ้าของเฟซบุ๊กไลฟ์ ลูกเจ๊ากิ๋นผักตังป๋าย ลูกป๋ายกิ๋นผักตังเก๊า ต้านเจ้าได้นำเสนอตางยูทูบ ตางเฟซบุ๊กไลฟ์ นอกจากนั้นก็ตางหน้าจอของญาติธรรม FC แฟนรายก๋านทุกท่าน ก็ต้องขอกราบขอบพระคุณ ขออนุโมทนาบุญกับทุกๆ ท่านตวย ตี้ได้หื้อก๋ำลังใจ๋ทั้งตางเฟซบุ๊กไลฟ์สด ทั้งตางสถานีวิทยุตวย ต้องขอสุมาเน่อ อากาศเย็น นอกจากนั้นก็เสียงอาจจะแหบ ตางหน้าจอของญาติธรรม FC แฟนรายก๋านทุกท่าน อภัยตวย ก็ต้องขอ แต่ว่าต้องขอสุมาอภัย อนุโมทนาบุญกับทุกๆ ท่านตวย ตี้ได้หื้อก๋ำลังใจ๋ ทั้งตางเฟซบุ๊กไลฟ์สด นำเสนออู้จ๋ากั๋นในเรื่องหน้าตี้ต่างๆ ปรากฏว่ามาเน่อ อากาศเย็น หม้อแปลงไฟฟ้าในหมู่บ้าน เอ็กซิเดนต์ระเบิด ไฟก็เลยดับปุ๊บ ก็ลวดเลิกลากั๋นไป โดยไม่ได้สั่งไม่ได้ลา จบกั๋นไปโดยปริยาย บ่ตันได้ฮู้เรื่องฮู้ราว บ่ตันได้อู้ได้เอ่ยกั๋นสักกำ ก็เลยวันนี้ต้องคงก็ขออนุญาตได้เอาเรื่องราวของหน้าตี้เมื่อตะวามาอู้มาเอ่ยกั๋นแหมกำ อันเนี้ยญาติโยมตังหลาย ถ้าเฮาผ่อเฮามองกั๋นเป๋นธรรมะ ก็คือเนี่ย หรือกำเมืองเฮาเปิ้นฮ้อง ต๋ามีหน้าผ่อหน้าบ่หัน เหตุการณ์ตังหน้าอะไรจะเกิดขึ้น เราไม่สามารถที่จะรู้ล่วงหน้า อย่างเตสน์ไปเตสน์ไป บรรยายไปบรรยายไป หม้อระเบิดบึ้งดับหมด เปรียบเสมือนอย่างคนเฮาอยู่ๆ จะปิ๊กก็ปิ๊กเลย ไม่ได้สั่งไม่ได้ลานะ อันอย่างธรรมะ ธรรมะก็คือธรรมชาติเนี่ย อยู่กับเฮาเนี่ย เพราะฉะนั้นเอาปัจจุบัน ปัจจุบันคืออยู่กับตนกับตั๋วเฮา ณ เวลานี้ ขณะนี้ มีสติ มีสัมปชัญญะอยู่กับตนกับตั๋วเฮาน่ะ อนาคตอะหยังจะเกิดขึ้น เฮาก็ยังบ่ฮู้ ในล่วงแล้วไป ตี้มันผ่านมา เฮาก็บ่สามารถจะแก้ไขหยังได้ เพราะฉะนั้นก็ทำปัจจุบันให้ดีที่สุด แต่ว่าได้อู้เถิงเรื่องหน้าตี้ต่างๆ ญาติโยมตังหลาย ก๋านปฏิบัติหน้าตี้ ฮักษาหน้าตี้ของเฮาหื้อดีตี้สุด เป๋นอะหยังพ่อง อย่างกับว่าอู้มาเถิงเป๋นหน้าตี้ของลูกของเต้า ก็จะต้องดูแลเอาใจ๋ใส่ป้อแม่ผู้มีพระคุณเฮาตี้ต้านหื้อก๋านได้ อันดับสำคัญก็อย่างตี้ได้บอกไปก็คือหื้อจีวิต ปี้หนานนิสม ป้อหนานนิสม เจ็ดสี เปิ้นส่งมาเสริมเติม แต่ว่านี่ต้องขอสุมาบ่ตันได้ออก วันนี้ขออนุญาตข้อความ ตี้ป้อหนานนิสม เจ็ดสี หรือว่าปิทาจารย์อินสม เตปิน ได้ส่งมา แต่ว่าเปิ้นบอกว่า พระมีหน้าตี้เตสน์ เปรตมีหน้าตี้ขอ แล้วก็คน สพ มีหน้าตี้เลีย ป้อก๊าแม่ก๊ามีหน้าตี้ขาย คนเล่นแพ้พ่ายมีหน้าตี้เสีย สามีภรรยามีหน้าตี้ผัวกับเมีย ดื่มเหล้าเบียร์มีหน้าตี้เมา โจรขโมยมีหน้าตี้ อย่างนี้ ลักอีกอะ แม่นละ ป้อไทยจะพิมพ์ผิด โจรขโมยมีหน้าตี้ลัก สุนัขมีหน้าตี้เห่า หมอดูมีหน้าตี้เดา หูเบามีหน้าตี้ต๋าม แทรกเตอร์มีหน้าตี้ไถ สงสัยมีหน้าตี้ถาม รปภ. มีหน้าตี้ยาม ทุกผู้ทุกนามล้วนมีหน้าตี้ของตน อันนี้ตางป้อหนานอินสม เจ็ดสี ส่งมาหื้อตะวา ก็ต้องขอสุมา ก็ต้องขออนุโมทนาตวยนะ อันเนี้ยหน้าตี้ต่างๆ ญาติโยมตังหลาย ของใผของมัน ปฏิบัติหน้าตี้ของเฮาหื้อดีตี้สุด เหมือนอย่างวันเนี้ย ใผมีหน้าตี้หยังพ่อง หน้าตี้พระเจ้าพระสงฆ์ หน้าตี้ของญาติโยมศรัทธา หน้าตี้ใผหน้าตี้มัน ปฏิบัติหน้าตี้ของเฮาหื้อดีตี้สุด โดยเฉพาะแล้วตี้อยากจะย้ำก็คือหน้าตี้ของลูกเต้านะ ปัจจุบันนี้เฮาจะปล่อยปละละเลย บ่ค่อยดูแลเอาใจ๋ใส่ผู้มีพระคุณ ตลอดจ๋นศิษย์ต่างๆ ในปัจจุบันนี้ก็เหมือนกั๋น บ่ฮู้จักกตัญญูต่อครูบาอาจ๋ารย์ ยังผ่อนักเรียนตี้เฮาผ่อ แล้วเอาไปเปรียบเทียบสมัยเมื่อเฮาเขาเป๋นนักเรียนกับปัจจุบันเนี่ยมันแตกต่างกั๋น แต่อันนี้ก็บ่ว่า เพราะมันเป๋นไปต๋ามกาลเวลา เมื่อก่อนนี้ ครูกับนักเรียนจะหื้อความเคารพนับถือ เพราะเป๋นครูตี้ครูคนตี้สอง คอยชี้แนะชี้นำ ครูเตียวก๋ายเตียวผ่านนี่จะยืนตรง ทำความเคารพโดยก๋านโค้งตั๋วหรือประนมมือไหว้ แต่ปัจจุบันนี้ อันไหนเป๋นครู อันไหนเป๋นนักเรียนบ่ฮู้ บางเตื้อครูนั่งตังลุ่ม นักเรียนนั่งบนปู้น เพราะบางครั้งเฮาอาจจะได้ยิน นักเรียนอาจจะสบประมาทครู ครูบาอาจ๋ารย์ว่า เออ ก็เพียงแต่เป๋นคนฮับจ้าง แต่แต๊ๆ แล้วมันลึกซึ้งกว่านั้น ลูกเต้าก็เหมือนกั๋น หน้าตี้ของลูกของเต้า ป้อแม่เปิ้นเลี้ยงเฮามาตั้งแต่อยู่ในต๊อง ในครรภ์ ดูแลฟูมฟัก เกิดออกมาก็ส่งเสีย เพราะนั้นเฮาก็ต้องเลี้ยงเปิ้นตอบเนาะ ก๋านอยู่ตวยป้อตวยแม่ ยิ่งป้อยิ่งแม่ตี้มีอายุ วัยวุฒิแก่เฒ่าก็ต้องทำใจ๋ อย่างเปิ้นว่ากำเมืองว่าอยู่ตวยคนเฒ่าเฝ้าหม้อนรก บางเตื้อเปิ้นอาจจะว่าอาจจะหยังมา เฮาก็พยายามข่มจิตข่มใจ๋ จะไปพลาดไปเพลิ้งเป๋นวจีกรรม กายกรรม วจีกรรม มโนกรรม กรรมนั้นมันจะติดเฮาเนาะ ตุ๊ลุงก็เป๋นห่วงก็ฝากไว้ เลี้ยงเปิ้นตึงก๋าย เลี้ยงเปิ้นตึงใจ๋ เหมือนดั่งต้นไม้ ต้นไม้ปลูกแล้วก็ต้องดูแล หดน้ำ ใส่ปุ๋ย ได้รับความชุ่มฉ่ำ ต้นไม้นั้นก็จะเติบโตไว โตวันโตคืน บ่เมินเฮาก็ได้กิ๋นหน่วยกิ๋นหยัง ป้อแม่ก็เช่นเดียวกั๋น เลี้ยงตึงก๋าย ก๋ายก็คืออาหารก๋านกิ๋น ข้าวป๋าอาหาร อย่างสมัยปัจจุบันเนี่ย บางท่านเปิ้นก็บอก โอ้ เอาของกิ๋นไปถวายตุ๊ ถวายพระ ถวายตาน เนี่ย อย่างพิถีพิถัน แต่ป้อแต่แม่เฮาอดอยาก ก็พยายาม อย่างคนเฒ่าคนแก่เล่าขานหื้อฟัง สมัยเมื่อต้านครูบาเจ้าศีลธรรมศรีวิชัยมีนะ ครูบาศรีวิชัย เวลาเฮาเอาหยังไปตาน สมมุติจะเอาขนมกา เอากล้วย เอาหยังไปตานกา ถ้าลูกหลานไห้ ป้อแม่บ่ได้กิ๋น ครูบาเปิ้นจะฮับ แล้วเปิ้นก็บอกหื้อเอาปิ๊ก เอาปิ๊กไปหื้อป้อหื้อแม่ได้กิ๋น ปัจจุบันนี้ญาติโยมตังหลาย บางเตื้อก็ โอ้ กว่าจะเอาสตางค์หื้อป้อหื้อแม่ อย่างญาติโยม อี่ป้ออี่แม่มาทำบุญตี้วัดเนี่ย หลายท่านก็ปรารภหื้อฟัง อี่แม่ก็ตานไปเตื้อเน่อตุ๊ลุงเน่อ สตางค์ลูกเต้าเหล่าหลานหื้อ เฮามาตานเขาก็จ่มก็เดือดเนี่ย โอ้ อันเนี้ยจะไปจ่มจะไปเดือดหื้อเปิ้นเน่อ เฮาก็โมทนาสาธุตวย เปิ้นก็สร้างสะพานบุญของเปิ้น เพราะเปิ้นฮู้ว่าก๋านสร้างบุญกุศลมันเป๋นจาใด แต่เฮารุ่นใหม่ คนรุ่นใหม่เนี่ยบ่ค่อยสนใจ๋ในก๋านตานะบารมี จะไปจ่มไปเดือดหื้อเปิ้น เลี้ยงตังใจ๋ก็ประพฤติปฏิบัติตนปฏิบัติตั๋วหื้อดี จะไปจักไปจูงเอาป้อเอาแม่ไปเป๋นลูกแกะ ไปเป๋นลูกเกาะ เอาป้อเอาแม่ไปเกาะคุก ไปเกาะฮาวตาราง ขึ้นโรงขึ้นศาล อันเนี้ยก็ฝากไว้ พยายามเลี้ยงเปิ้นบำรุงใจ๋ โดยก๋านประพฤติดีปฏิบัติชอบ ป้อแม่ก็ดีอกดีใจ๋ อันต่อมาจ้วยกิจก๋านงานของเปิ้น กิจก๋านงาน บ่ว่าจะเป๋นธุรกิจ ถ้าเป๋นฐานะตี้มีฐานะหลักฐานมีธุรกิจ อันไหนตี้เฮาจะจ้วยบริหารได้ก็ทำไป ถ้าบ่มีธุรกิจอย่างก๋านงานต๋ามบ้านต๋ามจอง อย่างบ่าเดี่ยวเนี้ย บางท่านบางลูก ลูกเต้าบางคนอายุก็ 10 ป๋าย ยังบ่จ้างสักอย่าง ซักผ้าก็บ่เป๋น เจ็ดบ้านถูบ้านก็บ่จ้าง ซึ่งสิ่งเหล่านี้เป๋นสิ่งเล็กๆ น้อยๆ จะไปปล่อยป้อแม่ทำ ภารกิจของเปิ้นก็หนัก อันไหนตี้เฮาจ้วยได้เฮาก็ทำไป กิจก๋านต่างๆ ในบ้านในจองเข้าไปจ้วย อย่างมาเจ๊ามากา มาค่ำมากา เฮามีเวลาเปิ้นจะซักผ้าซักครัว ซักผ้าบ่าเดี่ยวก็ง่าย บ่ใจ้เหมือนเมื่อก่อน เมื่อก่อนนี่ใจ๊สบู่ลาย ไปต๋ามต้าน้ำบุบอยู่บ่ม บ่ม เอาแปรงถู ปัจจุบันนี่หมวดหมาดเม็ด ยัดเข้าเครื่อง กดสวิตช์ บางเตื้อก็เดี๋ยวมันซักแล้วมันก็จะฮ้องปี๊บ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  ก็ไปเอาตากเนี่ย ก็แค่นั้นน่ะ อันนี้มันเยียะ ผ้านุ่งตั๋วนุ่งหื้อป้อหื้อแม่ได้ซักผ้า เอาผ้าใส่เครื่อง ไปเยียะกิ๋นเยียะว่าไปเจ็ดบ้าน บางครั้งมันก็เหนื่อย ลูกหลานตันเต้าเยาวชนคนดีตี้ผ่อตี้กอยตี้ดู แล้วก็ตี้ฟังอาตมาภาพตุ๊ลุงอยู่ก็นี้ ก็ฝากไว้เน่อ จ้วยกิจก๋านของป้อของแม่ทำไปเต๊อะ แต่ถ้าเฮามีลูกมีเต้า ลูกเต้าผ่อเฮาเหมือนเขาก็จะทำเฮาแบบนั้น อันต่อมาก็คือดำรงวงศ์ตระกูล ตระกูลจื้อเสียง ก็พยายามฮักษาไว้ จะไปหื้อมันเสื่อมมันเสียในยุคของเฮา นำจื้อเสียงมาสู่วงศ์ตระกูล อย่างเฮาหันลูกเต้าเปิ้นตี้จบปริญญงปริญญา มีก๋านมีงานทำ นะ เป๋นข้าราชก๋าน เป๋นนั่นเป๋นนี้ จื้อเสียงก็ดีขึ้น อันเนี้ยเป๋นลูกตี้จ้วยกั๋นดำรงวงศ์ตระกูล แล้วก็อันต่อมาก็คือ ทรัพย์สินศฤงคารตี้ป้อตี้แม่มอบหื้อก็พยายามประคับประคองไป สืบกั๋นไปชั่วลูกชั่วหลานเฮา เมื่อเปิ้นเจ็บไข้ได้ป่วย ก็หื้อดูแลเอาใจ๋ใส่ บีบนวดกั๋นไป เอาไปหายุกหายา คนบ่าเดี่ยวนี้ โอ้ บางเตื้อ เฮามาหันสังคมปัจจุบันนี้ ญาติโยมตังหลาย อยู่มาเต๊อะ หมาบ่สบาย สัตว์เลี้ยงบ่สบาย ฟั่งเอาไปฉีดยุกฉีดยา อาบน้ำหมากำนึ่งครั้งนึ่งเป๋นร้อย เข้าโฮงยากำเสี้ยงเป๋นปัน จะเอาป้อเอาแม่ไปฉีดยา เป๋นตุ๊กข์เป๋นยาก ได้ตึงจ่มตึงเดือดตวย อันเนี้ยมันกลับตาลปัตรเน่อ หมาบ่จะได้เลี้ยงเฮาลูก ป้อแม่จะเลี้ยงเฮาอะ ก็บ่ใจ้ว่าบ่หื้อดูแลเปิ้นนะ หมาก็ดูแลไป แต่อย่าไปหื้อความสำคัญกับสัตว์เลี้ยงกับหยัง บางพ่องเอาหมาเอานกเอาหยังต่างๆ มาเลี้ยง ซื้อหั้นซื้อนี่หื้อกิ๋นบำรุงอย่างดี ตรงกั๋นข้ามป้อแม่ ขอสตางค์แล้วก็จ่มก็เดือด อันเนี้ยฝากไว้กับทุกท่าน เมื่อเปิ้นสิ้นชีวิตลงก็ทำศพทำหยังส่ง กำเมืองเฮาฮ้องส่งสก๋าน ส่งสก๋านตานคาบหื้อสมหน้าสมต๋า หื้อดีตี้สุด จะไปหื้อมันบกพร่อง ปัจจุบันนี้เฮาจะหันนัก เวลาทำศพทำอย่างนี้ส่วนมากก็จะไปตางอื่น กับกิ๋นกับตาน ทำบุญสุนตานนี่ บ่ใจ้ตุ๊ลุงใค่ได้นะ ก็แนะนำมันปอสมฐานะ ปอควร เฮาลองสังเกตผ่อเต๊อะ เวลาทำศพทำซากนี่ ส่งสก๋านตานคาบป้อแม่ตี้เปิ้นล้มหายต๋ายจากไป ตั้งแต่ต๋ายจ๋นกระดูกเข้าหม้อเนี่ย พูดเถิงเรื่องตาน มันฮู้ นับได้ แต่เรื่องกิ๋นเรื่องว่านั่นน่ะ บางพ่องว่าอันกิ๋นนะสำคัญ ตุ๊ลุงอายหน้าอายต๋า ก็หื้อมันบาลานซ์กั๋น ลำเตื้อตุ๊ลุงแนะนำส่งสก๋านตานคาบเนี่ย เอาหม้อมันปอเหมาะสมเปิงควรกั๋น อันเนี้ยฝากไว้กับลูกหลานต้านเต้า เปิ้นผูกไว้ว่าโดยเฉพาะป้อแม่ ความหวัง ความหวังของป้อของแม่เนี่ย เปิ้นบอกว่า ยามแก่เฒ่าหวังเจ้าเฝ้ารับใช้ ยามป่วยไข้หวังเจ้าเฝ้ารักษา ยามเมื่อถึงวันตายวายชีวา หวังลูกช่วยปิดตาเมื่อสิ้นใจ เนี่ยหวังของป้อของแม่ ทุกคนตี้มีลูกมีเต้า แก่เฒ่ามาก็หวังจะเปิ้งลูกเปิ้งเต้า แต่มีแต่นะ ในสถานการณ์ในโลกปัจจุบันนี้เหย อี่ป้ออี่แม่เหย ด้วยความเป๋นห่วงเน่อ ตุ๊ลุงก็ผ่านมา แล้วก็ฝากไว้ว่า หวังนักมันก็ลำบากเน่อ เฮาจะหันอย่างตี้บอกไปตะวาเนี่ย สถานสงเคราะห์คนชรา เมื่อก่อนเฮาจะหันกั๋นเนี่ย ฮิมวัดสายมูลเมืองอะ ตี้เดียว บ่าเดี่ยวลองผ่อ แม่แตงก็มี ป่าแดดนี่ก็มี มีหลายตี้ ของเอกชนก็มี ของหลวงก็มี อะหยังตุ๊ลุง ฮับจ้างเฝ้า ลูกเต้ามีเวลาผ่อ เอาไปไว้ปู๊น สตางค์ไว้หื้อเปิ้นฮะ มันเมินก็ไปเอี่ยผ่อ อันเนี้ยน่าเป๋นห่วงนะ ในอนาคตต่อไปตางหน้านี่แหมซ้ำยิ่ง อันจะไปหวังเยียะ หวังหื้อลูกมาฮับใจ๊ อย่างตี้ตุ๊ลุงเกยเล่าไปเมื่อก่อน แม่อุ๊ยหม่อนบ่สบาย ลูกเปิ้นมีเจ็ดแปดคน เปิ้นก็จะผลัดเปลี่ยนเวรกั๋นไปเฝ้า เปลี่ยนคนนั้นคนนี้ เอาลูกเอาหลานไปตวย อย่างตี้เกยเล่าก่อนมา เป๋นละอ่อนจ๋ำได้มาเถิงบ่าเดี่ยวนี้ โยมแม่ไปเฝ้าแม่อุ๊ยหม่อน แล้วก็เฮาก็ไปตวย แม่บอก เอ้า ละ นั่งบีบหื้ออุ๊ยเน่อ หวีหื้ออุ๊ยเน่อ ฮาก็นั่ง แม่ก็ไปแบ่งเบาภาระ ไปเยียะก๋านเปิ้นสักบึดสักเมื่อ วีไปเมื่อก่อนจะมีพัดลม พัดน่ะ วีพัดวีเนี่ย เอาหยัง กระโปก ต๋อนเดียวบ่ฮู้จักอะไรเป๋นกระโปกตุ๊ลุง กระโปกก็คือกาบไม้น่ะ กาบไม้บงไม้ซางเนี่ย เอามาเจ็ด ทำความสะอาดเสร็จ ตัดป๋ายมันเป๋นมนแหมหน้อย แล้วก็เอาไม้มาผ่าเป๋นไม้กีบ หนีบเข้าไป วีหื้อกุ้ยหม่อน วีไปพ่อง ตั๋วเก่าด้วยความเป๋นละอ่อนเนาะ ปัดไปปัดมา ไปปัดใส่หน้าเปิ้นพ่อง กะเดี๋ยวกะโดนแม่อุ๊ยหม่อนน่ะหยิกพ่อง อันเนี้ยคือเมื่อก่อน แต่บ่าเดี่ยวนี้ก็เปิดพัดลม เปิดแอร์ จะได้นี่อย่างเดียว ตั้งแต่ไปดูแลจ้วยกั๋น เอาใจ๋ใส่ อันนี้คือหน้าตี้ ต่อไปคือหน้าตี้ของครูบาอาจ๋ารย์ อันนี้ก็ครูบาอาจ๋ารย์เดี๋ยวเปิ้นก็แนะนำพร่ำสอน อย่างตุ๊ลุงบอกตะเกียะ มันกลับตาลปัตร บางเตื้อแนะนำดีบอกดี ตบตี๋เฆี่ยนตี๋ไปพ่องก็เป๋นโต้ษ หันก่อ เมื่อก่อนนี้มันมีทำโต้ษ เพราะเปิ้นก็หวังจะหื้อครูดี ลูกศิษย์ดีนั่นน่ะ ตบแต่งอันไหนตี้มันปูด อันไหนตี้มันเว้า เสริมเติมไป แต่ปัจจุบันนี้จะทำจาอั้นก็บ่ได้ ก็ทำไปต๋ามหน้าตี้เต้าตี้เปิ้นแนะนำพร่ำสอนไป อบรมพร่ำสอนไป อันนี้เป๋นหน้าตี้ของครูบาอาจ๋ารย์ แม้แต่ในวัดในวาก็เหมือนกั๋น ญาติโยมเหย ตี้หื้อมันเหมือนเมื่อก่อน มันเหมือนเนี่ย วาก็ว่ามันก่อนตี้เล่าหื้อฟัง เมื่อก่อนนี้ต้องตื่นพร้อมกั๋น เลิกหนังสือ เฮียนหนังสือ ครูบาอาจ๋ารย์ตุ๊เจ้าหลวงเปิ้นก็จะอบรม แต่ก่อนนี้ เฮียนหนังสือ ท่องบนต์ สวดมนต์ ก็แข่งกั๋นลอ โยเย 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 อยู่บนโฮงบ่ะ เถิงเวลานอนก็นอน ตื่นเจ๊ามาก็ต้องลุก ถ้าบ่ลุกก็อย่างว่าหน้าหนาวเนี่ย น้ำพ่อง ไม้แส้พ่อง นั่นคือเปิ้นอบรมพร่ำสอนเฮา หื้อฮู้กฎระเบียบ ฮู้หน้าตี้ บ่ใจ้เอาต๋ามใจ๋ตั๋วเก่า อยากจะลุกกี่โมงก็เรื่องของกู อยากจะทำอะหยังก็เรื่องของกู ใผบ่ต้องมาสอน ปัจจุบันเดี๋ยวนี้มันจะเป๋นจาอั้นเน่อ ว่าวัด ว่าบ้าน ว่าหยัง เป๋นไปต๋ามสังคมโลก ปากนักก็ว่าจ่ม ว่าแส้ม บ่ปากเน่อก็ทำไปต๋าม จะว่าบ่ฮู้อี้ก็บ่ใจ้ ญาติโยม บ่ว่าลูก บ่ว่าเต้า บ่ว่าลูกศิษย์ลูกหา มันเป๋นไปตวยกั๋น เพราะฉะนั้นก็ครูบาอาจ๋ารย์ก็มีหน้าตี้ อย่างตึงวันเนี่ย ตุ๊ลุงก็สอนไป ฟังก็ฟัง บ่ฟังก็ต๋ามใจ๋ บ้านจองก็อย่างนั้นน่ะ อี่ป้ออี่แม่ก็ตึงบอก โอ้ ตุ๊ลุง มันตึงหนักใจ๋ เพราะฉะนั้นบางเตื้อสอน บางเตื้อถาม มีลูกก่อ มี โอ้ โมทนาสาธุ เพราะอะหยัง มันต้องมีบ่วงอย่างสักอย่างอะ มันต้องได้อ้างอย่างสักอย่างอะ อยู่ของเฮาไป บ่เหมือนมันตึงมีความสุขกว่ามีลูกมีเต้า บ่ต้องตุ๊กใจ๋ อันเนี้ยหน้าตี้ลูกศิษย์ลูกหา หน้าตี้ลูกศิษย์อะหยัง อย่างโดยเฉพาะ เปิ้นฮ้องว่า ลุกขึ้นยืนรับใช้นะ อย่างตี้ตุ๊ลุงบอกตะเกียะ ลุกก่อนครูบาอาจ๋ารย์ ตลอดจ๋นคอยตี้จะดูแลเปิ้นจะมีหยังพ่อง เข้าไปคอยฮับใจ๊ เมื่อก่อนนี้ตุ๊เจ้าหลวงเปิ้นยังบ่ลุก แต่นี้อุ๊ลุกเถิงวัดนะ ตี้ผ่านมาเตอ เพราะจีวิตเฮาอยู่วัดก็เอาวัดมาอู้หื้อฟัง เปิ้นจะแบ่งเวรกั๋น คนนั้นไปเจ็ดโฮงถูโฮง คนนี้ไปล้างกระโถน คนนี้ไปตักน้ำใส่หม้อ ต่างคนก็ต่างทำหน้าตี้ของไป มันตี 4 ตี 5 ลุกละ ตุ๊เจ้าหลวงเปิ้นลุกมาก็ โอ้ แล้วไป เปลี่ยนเป๋นเวร เป๋นเวร แล้วก็แต่ก่อนนี้เปิ้นจะคอยฮับใจ๊ลอ ตุ๊เจ้าหลวงไปหั้นไปนี่ เข้าวัดมาลูกศิษย์ลูกหาแวดตะลุ่ม ไปเอาสังกา ไปเอาผ้า เอาหยังกานี่นะ แล้วก็หื้อความเคารพยำเกรง ลองไปถามป้อน้อยป้อหนานแต่ก่อนน่ะ เป๋นลูกศิษย์ใผ โอ้ ครูบานั่นครูบานี่ เปิ้นจะเล่าหื้อฟังลอ บางเตื้อ ปะโต้ ครูบาเปิ้นสวกเน่อ ล่ามบ่ล่าค้อนกองจดต๋าตี๋นพ่อง โดนนั่นโดนนี่ตี้เปิ้นจะเล่าขานก่อน แต่ประเดี๋ยวนี้มันก็บ่ได้ จะบ่ได้ยินละ เรื่องหมู่นี้ เพราะมันเป๋น เปิ้นฮ้องอะหยัง เป๋นประวัติไปละ ตลอดจ๋นประพฤติตนประพฤติตั๋วดี นำจื้อเสียงมาสู่ครูบาอาจ๋ารย์ กตัญญูสำนึกในบุญในคุณของเปิ้น อันเนี้ยคือหน้าตี้ของลูกศิษย์ หน้าตี้ของลูกศิษย์ลูกหา ก็สรุปว่า เปิ้นบอกว่าศิษย์ดีต้องมีคุณธรรม ก็คือมีความเคารพ แล้วก็คบการศึกษา กล้ารับความผิด คิดจ้วยเหลือครู กตัญญูต้านและสถาบัน อันนี้เป๋นหน้าตี้ของลูกศิษย์ หน้าตี้ของผัวของเมียก็เหมือนกั๋น คือความเคารพยกย่อง ผัวเคารพเมีย เมียเคารพผัว มอบความเป๋นใหญ่หื้อ เมื่อก่อนนี้ป้อซึ่งเป๋นป้อจาย เปิ้นว่าจ๊างตี๋นหน้า เวลาไปก๋านไปงาน ทำงานปิ๊กมาได้เงินได้ทองมา เปิ้นก็จะมาหื้อแม่หรือหื้อเมียเก็บฮักษาไว้ จะใจ๊จะจ่ายเปิ้นก็ขอแม่มัน ขอสตางค์สักหน้อยนะ ไปหั้นไปนี่ แม่ก็จะหื้อไป ปัน แต่ก่อนสุมาเปิ้นสูบบุหรี่กั๋นลอ จะไปหั้นไปนี่ปันบุหรี่ แป๋งเมี่ยงใส่หื้อ โอ้ ม่วน อันเตี้ยกิ๋นข้าวเสร็จนะหันนะ ก่อนนี่ อี่แม่เปิ้นจะแป๋งเมี่ยงเป๋นอำลำ ยัดปากหื้อป้อ ดูแล้วมันมีความสุข บัดเดี๋ยวนี้มันบ่หันละ ภาพต่างๆ เหล่านั้น เอากั๋นไปแต่งกั๋นไป บางเตื้อก็ผิดผีผิดประเวณี มันเป๋นไปต๋ามยุค เมื่อก่อนนี้ เปิ้นจะเอากั๋นนี่เปิ้นผ่อกั๋นดู ดูจิตดูใจ๋กั๋น บ่ฮ้องอะหยังก็ตั๋วป้อตั๋วแม่ เว้นกั๋นหัว ห่างนาห่างตางนาปู้นลูก เดี๋ยวนี้ถ่ายรูปเข้าไปปิ๊ง กะเดียวไปแล้ว ขอไลน์หน่อยสิ ขอเบอร์โทรหากั๋น มาบ้าน มาแอ่วบ้านแอ่วจองกั๋นนะ บ่ไหว้ป้อ บ่ไหว้แม่ ปะลอดปะแป๊ด เปื้อนแฮะ สดเข้าในห้องปู้นละ เมินบ่นานก็มีเรื่องมีราว 13 14 เข้าตำนองตี้เปิ้นทำนายไว้หมด อนาคตกาล ลูกหลานจะได้แม่น บ่แคว้งบ่เขือ 12 13 มีเพศสัมพันธ์กั๋นไป เออเนาะ โลกเฮามันเปลี่ยนแปลงไป บ่มีความเคารพนับถือกั๋นละ กูตี๋นตั้งมึง มึงตี๋นตั้งกู คิงๆ ฮ่าๆ บ้าๆ ไอ้ๆ ใส่ มีก้าอะหยังวะ ราคะ บางพ่องก็ ตั้งแต่เฮาถามเป๋นหยังน่ะ แฟน แฟน วันศุกร์วันเสาร์ สุมาเต๊อะ อู้กั๋นต๋ามภาษาตางโลก ก็ไปอยู่บ้านตวยกั๋นเหีย ไปเป๋นกู้ดุงดี้ดุงดี้กั๋นเหีย ก็เลยก็ปิ๊กบ้านใผบ้านมันเหีย เจ๊ว่าจะเอากั๋นเป๋นอะหยังก็ ถือไม้เต๊ายอดทองกระบองยอดเพชร อยากจะเปลี่ยนก็เปลี่ยน อันเนี้ยสังคมเกิดขึ้น สังคมเฮาปัจจุบันนั้น หน้าตี้ผัวหน้าตี้เมีย เอากั๋นก็เอาแต๊ๆ เน่อ ดูแลกั๋น ฝากจีวิตจิตใจ๋ เพราะฝากผีฝากไข้ไว้ตวยกั๋น ฮู้หน้าตี้ของใผของมัน หน้าตี้ผัว หน้าตี้เมีย ผัวก็หื้อความเป๋นใหญ่กับเมีย เอาใจ๋ใส่ หื้อเครื่องประดับต่างๆ เมียก็ดูแลผัวหื้อดี จัดก๋านจัดงาน ผัวไปเยียะก๋าน ตั๋วอยู่ตางบ้านก็ดูแลบ้านดูแลจอง เลี้ยงลูกเลี้ยงเต้าหื้อดี จะไปนอกจิตนอกใจ๋กั๋น เอาจิตเอาใจ๋กั๋นตลอดไป ฮักษาทรัพย์สมบัติตี้จ้วยกั๋นฮิกั๋นหาไว้ จะไปเอาไปใจ๊ไปเรื่อยไปเลย ตี้มันมีประโยชน์เท่านี้ แล้วก็จ้วยขยันในกิจก๋านงานบ้านงานจองงานต่างๆ เดี๋ยวนี้มันเยียะก๋านเหมือนกั๋นลอ เมียไปติ้ง ผัวไปติ้ง จ้วยกั๋นเยียะ จ้วยกั๋นฮิ จ้วยกั๋นหา แล้วก็ประหยัด อย่างแต่ก่อนนี่แม่ญิงจะต้องนอนลูนป้อจายนะ เมียต้องนอนลูนผัว แต่ปัจจุบันนี้ลองผ่อเต๊อะ กูใค่หลับอ่ะ มึงจะหลับมันได้ก็จ้างมึงหยัง นอนละ ก่อนนี้นี่อย่างเปิ้นตึงหื้อไปนอนมะลูน ต้องไปดูแล ไฟปิดละกา แก๊สปิดละกา ประตู๋บ้านประตู๋หยังปิดเรียบร้อยดีแล้ว เปิ้นถึงจะนอน แต่บ่าเดี่ยวนี้กูใค่นอนก็นอนมึง มันก็ตึงเกิดเหตุก๋ารณ์ต่างๆ เหล่านี้ขึ้น ลองเนาะ ลองเอาไปปฏิบัติผ่อ แม้กระทั่งหน้าตี้ของอุบาสกอุบาสิกาก็เหมือนกั๋น ป้อออกแม่ออกศรัทธานาบุญเฮาเนี่ย เกื้อกูลพระ กระทำบุญ ก็คือปฏิบัติปัดปู ฮักษาศีล บำเพ็ญภาวนา ปฏิบัติพระเจ้าพระสงฆ์ไป จ้วยกั๋นปกป้องคุ้มครองพระพุทธศาสนา เวลามีข่าวมีหยังก็เหมือนกั๋น พินิจพิเคราะห์พิจารณา อย่าไปหูเบา ยิ่งบ่าเดี่ยวสื่อสารต่างๆ มีแต่ข่าวคราวพระเจ้าพระสงฆ์ออกมา ก็บ่ได้อู้เข้าข้างตั๋วเก่านะ ก็พยายามพินิจพิเคราะห์ อย่างเฮาผ่อถ้าเวลาข่าวคราวตุ๊เจ้ากาข่าวคราวนั้นนี่ออกมานะ พอทดลองไปอ่านผ่อคอมเมนต์เต๊อะ 99% ด่า ทั้งๆ ตี้เฮาก็บ่ฮู้ตี้มาตี้ไปเป๋นจาใด เฮาก็บ่ได้ศึกษา ทุกคนเปิ้นก็มีกฎมีระเบียบของใผของมัน อย่าไปเอาใจ๋ตั๋วเอง บางครั้งก็แม้แต่กฎหมายเปิ้นก็มีตั้งแต่น้อยไปเถิงหนัก ในตางพระธรรมวินัยก็เช่นเดียวกั๋น เปิ้นก็มี พุทธเจ้าเปิ้นก็บัญญัติไว้ตั้งแต่น้อย ตั้งแต่ก๋าง ตั้งแต่หนัก ปฏิบัติของใผของมัน กฎของใผของมัน แต่โดยมาก ถ้าบ่ถูกใจ๋แล้ว ว่าใส่ลุบลุบลุบ แม้แต่เรื่องราวต่างๆ ตี้เกิดขึ้น อันเนี้ยก็จ้วยกั๋นปกป้องคุ้มครองพระพุทธศาสนา ดูแลวัดวาอารามของเฮา จะไปตวยกระแส จะไปตวยกระสือนักล้ำไป ใช้ปัญญา เปิ้นว่ามีศรัทธา แล้วก็มีปัญญา พินิจพิเคราะห์พิจารณาเอา อันไหนดีบ่ดีเป๋นจาใดก็ก้อยว่ากั๋นไปต๋ามเนื้อผ้า จะไปนับได้ว่าหันมีนี่อะหยังบางพ่องประเด็นเนี่ย ใจ๊สื่อใจ๊หยังหื้อมันเป๋นประโยชน์ โขดผัวก็เอามาลงในเฟซ โขดคนนั้นคนนี้ก็เอาไปว่าในเฟซ และไอ้คนตี้บ่ฮู้ก็เข้าไปว่าตวยกั๋น ผสมโรงกั๋นเข้าไปแหม ดีบ่ดี อันนี้ก็ลวดฝากไปตวยกฎหมายเปิ้นมีเนาะ ไปนับได้นับแชร์ ไปนับได้นับส่งไปเรื่อยนะ อี่ป้ออี่แม่นี่อย่างนี่ ตุ๊ลุงเตื๋อนตลอด ครูบาอาจ๋ารย์ก็เตื๋อนนะ เตี้ยเฮาส่งมาเฮาปิ๊ง เฮาผ่ออะหยังอะ ลงไปเรื่อย ดีบ่ดีจะติดคอกยามเฒ่านะ เตื๋อนไว้ อ่านได้ ถ้ามันมีประโยชน์ลบขว้างนะ บ่ถ้าไปส่งไปเรื่อย อย่างอันเตื้อพระเจ้ามาแจ้ง มาแจ้งนะ สวัสดีวันอาทิตย์ อันนี้ว่าเปิ้นอวยปอน แต่ก็ต้องดูตวย ผ่อตวย ไปส่งไปกู้ตี้กู้ตาง บางเตื้ออย่างเปิ้นยังบ่ลุกตะไก้อะ ปิ๊ง ก็นึกว่าใผเป๋นหยัง สวัสดีวันจันทร์ อันนี้เป๋นความสุขของเปิ้น แต่ว่าบางเตื้อก็ต้องดูตวย ในด้านของก๋านคุ้มครองพระพุทธศาสนา ก็ทำบุญสูนตานไปเต๊อะ กิ๋นไปตานไปว่าทำบุญไปเต๊อะ มันบ่สูญหาย จะสุขสบาย ความสุขสบายก็คือสุขใจ๋ตี้เฮาได้ตาน ถ้ามันเดือดร้อนบ่ต้องตาน ตุ๊ลุงย้ำอยู่เสมอ มันอัตคัด มันบ่ม่วนใจ๋ เฮาตานไปมันก็บ่ได้ประโยชน์ ตรงกั๋นข้าม โอ้ เมื่อเจ๊าหันตุ๊เจ้ามากุมข้าว ใค่ใส่บาตร มีหยังใส่ก็ข้าวปั้นก้วยหน่วยต๋ามแบบโบราณเปิ้น ยกใส่เก๊าใส่หัวตั้งจิต ในขณะนั้นอี่ป้ออี่แม่ญาติโยมตังหลาย หลวงพ่อ จิตเฮามันนิ่ง บุญเกิดขึ้น มันเหมือนอย่าง โอ้ กูได้ทำบุญวันนี้มันเย็นนะ น่ะคือบุญ แต่ตรงกั๋นข้าม หันตุ๊หันพระเปิ้นบิณฑบาต จิตใจ๋เฮาขุ่นมัว หรือเผลอๆ อาจจะมีจิตตี้เป๋นอกุศล อ่ะ มาแหมละหมู่นี้ ตึงเซาะว่าหากิ๋นหยัง อย่าไปว่าละ บ่ต้องทำ บ่ต้องใส่ ไม่มีประโยชน์ใดๆ ทั้งสิ้น เนี่ยตุ๊ลุงย้ำอยู่เสมอนะ แล้วก็ส่วนมากหมดตี้เฮาไปอ่าน พอตี้เขาคอมเมนต์ตี้เขาได้อย่างข่าวนะ เขาก็ตึงใส่ ใส่บาตรยัดปก บ่กิ๋นบ่ตาน บ่ไหว้พระไหว้เจ้าสักอย่างนะ แต่คนตี้ทำนะเปิ้นก็มีความสุขของเปิ้น ต้องแยกแยะนะ ดูแลไป ใส่ไป หน้าตี้ของเฮาก็ดู ฮักษาของเฮาไป อันเนี้ยใค่ฝากไว้ หน้าตี้ของพระสงฆ์ก็มี บ่ใจ้ว่าบ่มีนะ หน้าตี้ของตุ๊เจ้าพระเณรน่ะ ก็หมั่นสวดมนต์ภาวนา ท่องบนหลักธรรมพระธรรมวินัย อย่าไปป่อยปละละเลย เอามาท่องมาบน แล้วก็ศึกษาฮ่ำเฮียนคำสั่งคำสอนของพระพุทธเจ้า ของป้อเฮา โดยก๋านศึกษาพระธรรมวินัย หลักธรรมคำสอนต่างๆ แล้วก็ปฏิบัติ ศึกษาแล้วก็อย่างเปิ้นว่าปริยัติ ปฏิบัติ ปฏิเวท เมื่อฮู้อะหยังตี้ดีๆ เป๋นประโยชน์ ก็เอามาเผยแพร่ มาสอน เอาหลักธรรมของพระพุทธเจ้าน่ะ เอามาสอนหื้อเปิ้น บ่ใจ้มาสอน มาบอกกล่าวเล่าขานหื้อญาติโยมศรัทธา ประพฤติปฏิบัติในศีลในธรรม นี่คือหน้าตี้ของแต่ละท่าน หน้าตี้ของแต่ละคน เฮาบ่บกพร่องหน้าตี้ ทำต๋ามหน้าตี้ของเฮาหื้อดีตี้สุด ก็จะมีความสุขเนาะ ก็ฝากไว้กับทุกท่านวันนี้ หวังว่าคงจะเป๋นประโยชนะบ่นักก็น้อยเนาะ ต๋ามภูมิปัญญาตี้มี แล้วก็ต๋ามหนังสือตี้ได้ศึกษาได้อ่านค้นคว้าหันว่ามันเป๋นประโยชน์ ก็นำมาเล่ามาขานมาอธิบายสู่กั๋นฟัง เก็บ แกะ ก๊อน ไก๊ อันไหนดีเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ วันนี้เวลาก็เกือบจะหมดละ ก็จะได้ตั๊กตายครูบาอาจ๋ารย์และญาติโยมอู้จ๋ากับตางบ้านตางจองตวย ก็เบื้องต้นก็จะไปลืมเนาะ ประชาสัมพันธ์ข่าวสารงานบุญของตางวัดหื้อกับทุกท่าน ก็ในวันตี้ 15 กุมภา ตางวัดก็จะได้ตานจ้อตานตุงต๋ามแบบเบ้าโบราณงานปอยหลวง วันตี้ 22 กุมภา ภาคค่ำ ตั้งแต่เวลา 1 ทุ่ม ก็จะมีพิธีเจริญพระพุทธมนต์สมโภชถาวรเสนาสนะ ถาวรวัตถุต่างๆ มีก๋านเตสน์เตสนาธรรมสามผูก ตั้งแต่ธรรมจักร ปฐมสมโภช พุทธาภิเษก วันตี้ 23 ในภาคมื้องาย กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็ได้นิมนต์พระมหาเถระครูบาอาจ๋ารย์แถมชุดนึ่ง มาเจริญพระพุทธมนต์ หลังจากนั้นป้ออาจ๋ารย์ก็จะได้องค์ก๋านหยาดน้ำหมายตาน ถวายสิ่งก่อสร้างต่างๆ วันตี้ 24 เป๋นวันตกแต่งดา ครัวกิ๋นครัวตาน บ้านจองศรัทธา วันตี้ 25 ญาติโยมศรัทธาก็นำเครื่องไทยตานแห่กั๋นชิงม่องชิงแม่งชิงม่ง แห่กั๋นเข้ามาตานต๋ามแบบเบ้าโบราณ วันตี้ 26 วันอาทิตย์ ตี้ 26 กุมภา เป๋นวันสุดท้าย หัววัดหัววาต่างๆ ประมาณ 450 วัด ก็อาจจะมา 25 พ่อง มา 26 พ่อง ตึงหมดตึงมวลก็จะได้แห่เครื่องไทยตานเข้าร่วม ก๋านนี้ก็เจริญปอนเจิญจวนทุกท่านเนาะ ได้ร่วมโมทนาบุญตวยกั๋น ใผจะเป๋นเจ้าภาพหัววัด เจ้าภาพสังฆตาน เจ้าภาพตานตุง เจ้าภาพตานสิ่งของต่างๆ หรือภัตตาหารเจ๊า ภัตตาหารเพล ก็เจริญปอนแจ้งความจ๋ำนงได้เนาะ ตี้เบอร์โทรศัพท์ 0817836540 แจ้งเข้ามาได้ แต่วานี้ก็ขออนุโมทนาบุญขอบคุณเนาะ กับโยมแม่วันเพ็ญ ใจแก้ว ศรัทธาวัดเฮานี้ก็ร่วมเป๋นเจ้าภาพตุง ตุงตั๋วใหญ่ ตุงต่อนึ่งตั๋ว 200 บาท ขอบคุณกับโยมแม่ศรีพันธ์ กันทิพย์เนาะ โยมแม่ศรีพันธ์ กันทิพย์ หนองหาน สันทราย ร่วมเป๋นเจ้าภาพฮับหัววัดสองหัววัด ตานไว้ไปหน้านึ่งวัด ตานหื้อนายนันนภัทร ธีเดชไทยรัตน์ ธีรเดชไทยรัตน์ นึ่งสำรับ แล้วก็มีโยมปี้จิรารัตน์ ณ เชียงใหม่ ก็ปะตันเจียงใหม่นี้ร่วมทำบุญแหมนึ่งหัววัด อนุโมทนาบุญขอบคุณตวย ขอบคุณกับนางสาวอังคณา ชัยมงคล ร่วมเป๋นเจ้าภาพเก้าอี้หลุยส์แหมนึ่งตั๋ว อุทิศกุศลหื้อแม่กรองคำ ใจกุณา ผู้ล่วงลับไป อันนี้ปี๋นี้อย่างตี้ตุ๊ลุงบอกจะตานเก้าอี้ไว้บนวิหาร เพื่อญาติโยมมาจะได้นั่งกั๋นสบาย บ่ต้องไปเอาเก้าอี้ถุงสูงต่ำๆ มานั่งละ นึ่งก็คือมันไม่เป็นระเบียบ บางพ่องก็สูง บางพ่องก็ต่ำ ก็เลยกึ๊ดใจ๋ โอ้ ต้องปรับไปต๋ามเวลา เพราะว่าไปวัดไปวาบ่าเดี่ยวนี้ก็ต้องได้รับความสะดวกสบาย หื้อกับญาติโยมศรัทธาตี้เปิ้นไปทำบุญสุนตาน ก็เลยปรารภจะตานเก้าอี้หลุยส์ไว้บนวิหารประมาณ 50 ตั๋ว ตั๋วละ 4,000 บาท ต๋อนนี้ก็ได้ฮับเมตต๋าจากญาติโยมตังหลาย อันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาเป๋นต้น เป๋นเก๊า เป๋นประธานตานจ๋ำนวน 21 ตั๋ว นอกนั้นก็มีเจ้ามูลศรัทธาฮับเพิ่มเติมกั๋นไป เบ็ดเสร็จต๋อนนี้ได้จ๋ำนวน 33 ตั๋ว ถ้าตางเป้าตี้ตั้งไว้ก็แหม 17 ตั๋วเนาะ ฝากไว้กับทุกท่าน ใผจะตานไว้ไปหน้า ตานหาป้อหาแม่ก็แจ้งความจ๋ำนงได้ ในส่วนของหัววัดก็วัดละ 300 300 450 ชุด ตลอดจ๋นสังฆทานถวายพระเถระจ๋ำนวน 108 รูป ก็ชุดละ 2,500 บาท นอกจากนั้นก็มีภัตตาหารจังหันเจ๊า ภัตตาหารเพล ใผจะร่วมเป๋นเจ้าภาพ รูปละ 200 บาท เป๋นโต๊ะก็โต๊ะละ 1,500 บาทเนาะ ขอเจริญปอนเจิญตวย ตุงป้อยหลวง ต๋ามแบบบ้าวโบราณ ก็มีสองอย่าง ตุงธรรมดาตั๋วละ 100 บาท พร้อมตึงไม้ พร้อมตึงหัวตุง ส่วนตี้เป๋นตุงตอก็ตั๋วละ 200 บาท เจริญปอนแจ้งประชาสัมพันธ์ตวย เอาละ ไปอู้ไปจ๋า ไปตั๊กไปตายปี้น้องครูบาอาจ๋ารย์ตังบ้านตังจองกั๋นเนาะ ก็เดี๋ยวก้อยไปตังสถานีวิทยุ โอ้ วันนี้เข้ามากั๋นหลวงหลายเนาะ ก็ขอแสดงความเคารพต้อนฮับครูบาอาจ๋ารย์และญาติโยมตวยเนาะ เจริญปอนคุณโยมพิรุณ ภักดี กราบสาธุครับ เปิงใจ๋เพลง ถ้าเปิงใจ๋เพลงก็จ่ายมา 20 บาท อันนี้เบาๆ นะ ถ้าเพลงของป้อเลี้ยงนี่เปิ้นหื้อเพลงละปันก่อน เจริญปอนขอบคุณเนาะ น้อมถวายการต้อนฮับตุ๊ปี้บ่าวน้อย สันป่าฝ้าย คอปเตอร์คราฟสมบูรณ์ หรือท่านอาจ๋ารย์พระครูสิริวชิโรภาส แห่งวัดสันป่าฝ้ายเนาะ สาธุ อนุโมทนาบุญ ขอบคุณกับท่านพระครูตวยเนาะ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ อาสรมปิยะจันทร์ดอยซิว กราบสาธุ เจริญปอนปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อท่านพระครู สาธุ วันเสาร์ตี้ 21 มกรา 66 จะเข้าไปหาท่านพระครู ถวายปัจจัย ได้เนาะปี้เนาะ ลองดูกำ ใผได้ก็โทรกำ เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้จันยา ฟองศักดิ์ สาธุ อนุโมทนา เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ ไหว้สาเจ้าท่านพระครู วันนี้วันครู สาธุเนาะ เจริญปอนปี้หนานอินสม เจ็ดสี ปี้หนานอินสม เตปิน ไหว้สาเคารพท่านพระครู วันนี้วันครู เจริญปอนโยมแม่ปราณี พยัคฆไคหพล เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ กราบไหว้สาเจ้า จะได้ฟังน้ำฟังธรรมพระครูนักพัฒนาดุเดือด ดีเดือน ดีเด่น ตุ๊ลุงในวังนักเตสน์เสียงทอง สาธุ อนุโมทนากับป้อเลี้ยงเนาะ เจริญปอนโยมสมทรง สิทธิตา กราบน้อมไหว้สาต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัวเนาะ เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนครูบอย สาธุครับ หลวงป้ออยู่กรุงเทพฯ โอ๊ะโต ครูบอยไปกรุงเทพฯ กิ๋นก๋วยเนาะ ฮับฟังเสียงดังฟังชัด ขอถวายก๋ำลังใจ๋หลวงป้อ สาธุเนาะ ครูบอยเนาะ เดินทางไปกลับโดยสวัสดิภาพ ก็คงไปปฏิบัติหน้าตี้ เพราะบางครั้งก็เอานักเรียนไปประกวด ไปเข้าร่วมกิจกรรม ครูบอยนี่ก็เป๋นศิลปิน เป๋นมหารัตนอุบาสก ดูแลพระพุทธศาสนาท่านนึ่ง และโดยเฉพาะในด้านศิลปะ ศิลปิน ก๋องตึงโน้ง ก๋องแห่นี่ โอ้ ได้มาจ้วยต๋ามวัดต๋ามวา ขอบคุณ อนุโมทนากับครูบอยตวยเนาะ เจริญปอน โยมเพชร โยมเพชร ก่ำลังฮับชม ไหว้สา สาธุ แล้วก็มีธนวัฒน์ พี่โบ๊ท ป้อเลี้ยงโบ๊ท ธุรกิจเจริญรุ่งเรืองนะ ถ้าเป๋นไปได้ก็ส่งมาในวังมั่งนะ อันเปิ้นโพสต์ลงเป๋นชุด เป๋นชุด เป๋นชุด ส่งไปตังปุ้นตังเพ ในวังไม่ส่งเลยพี่ อนุโมทนาเนอะ เจริญปอน โยมปี้นวลสิริ หินเขียว สุมาลี พูดงาม ก่ำลังฮับชมอยู่ แม่อุ๊ยน้อง แฮกเกอร์ สาธุ อนุโมทนาเนอะ กราบไหว้สา น้อมถวายการต้อนรับ ถวายความเคารพเนอะ หลวงป้อท่านพระครูโกมุตสิทธิการ ต้านเจ้าอาวาสวัดโกมุตพุทธรังสี พุทธมณฑลสาย 2 กรุงเทพมหานคร หลวงป้อได้เข้ามาติดต๋าม เป๋นก๋ำลังใจ๋ กราบในเมตตาธรรมกำสอน ดีแต๊ๆ ครับ ก็สาธุกับหลวงป้อเนอะ เจริญปอน พิทยาจารย์ ปิหนันนุก ต้าน สท. ก่ำลังฮับชมอยู่ เจริญปอน ป้าพัก เจริญปอน โยมตู่ โยมตู่ สุรัตน์ เสาคำ ต้าน สท. นุก บอกไหว้สาครับตุ๊ลุง ฮ้องตุ๊ลุงนี่บ่อู้ตวยแล้วนะ อันนี้อู้เล่นบ่ได้ เปิงละตุ๊ลุงน่ะ 60 แล้วเดี๋ยวนี้ อันนี้ใผนี่ อ๋อ เจริญปอน โยมพิมพ์ บุญใหญ่ เจริญปอน ต้านนายกเจริญ คำยามาเนอะ ไปลืมเนอะ เอาขบวนอะหยังมา ปี้น้องบ้านลุ่มบ้านบนน่ะ วันนี้เข้ามาชม ขอบคุณตวย อันนี้เป๋นครูบาอาจ๋ารย์ญาติโยมตี้สดับตับฟัง แล้วก็ติดต๋ามฮับชมทั้งภาพและเสียงตางเฟซบุ๊กไลฟ์ ต๋อนนี้ไปก็ไปตางบ้านต่อ อ้าว ตางบ้านตางจอง ตางสถานีวิทยุ ใผฟังอยู่ ผ่อตะกี้โล อันนี้ตางเฟซนะ 20 กว่าสาย 20 กว่าท่าน แล้วตางบ้านจะมีกี่สาย อ้าว เข้ามาได้เนอะ ใผจะฮ่วมโมทนาหยังก็ว่ากั๋นไป มีก็เข้ามากำลังใจ๋ 081 783 6540 081 783 6540 เข้ามาได้ เจริญปอน โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ กราบไหว้สาครับ ยามเจ๊า กราบไหว้สาครูบาต้านเจ้า ทุกครูบาเน่อ อันเด็กน้อยเคย นักศีลนักบุญ ผอ.ทุกสถานี ทุกใจ๋ดีตวยเน่อ นักศีลนักบุญตวยเน่อ ไหว้สา โอ้ ดีแต๊เน่อ กำสั่งกำสอนวันนี้นะ โอ้โห บ่ดีละ ตี้ฟังสักกำเน่อ เก็บไว้หมดครับ ไหว้สา สาธุ ขอเสริมท่านั้น อันน่า อย่าว่าอาจ๋ารย์เอาเน่อ โอ้ โอ้ เฮาขอติดต๋ามเนาะ หน้าตี้ของอันนักศีลนักบุญ ศรัทธา เอฟซี ขอเกาะท้ายพระเหลือง หน้าตี้ของเฮาได้เกาะท้าย ขอเกาะท้ายพระเหลืองต้านพระครูเน่อ ตุ๊ป้อตุ๊อุ๊ย สาธุ วังสิงห์คำเน่อ สาธุเน่อ อนุโมทนา ขอบคุณกับโยม ขอบคุณกับโยมป้อเลี้ยง ดูแลสุขภาพด้วยเน่อ มันเย็นมันหนาวนะ สาธุ ขอบคุณกับป้อเลี้ยงเน่อ บุญฮักษา โยมป้อเลี้ยง ติดต๋ามทางตางเฟซบุ๊กไลฟ์สด ติดต๋ามทางจากสถานี เนี่ยเป๋นก๋ำลังใจ๋ตลอด ขอบคุณเน่อ กับโยมป้อเลี้ยงตวย ก็ขอบุญคุณกลับไปปกปักฮักษา ป้อเลี้ยงว่าขอเกาะชายผ้าเหลืองตุ๊ลุง ตุ๊ลุงก็จะเกาะชายเสื้อป้อเลี้ยง อาสาเปิ้งอาศัยจ้วยกั๋นไป ดูแลกั๋นไปเน่อ อ้าว โยมแม่วลี เจริญปอน สวัสดีตุ๊ลุง เออ เจริญปอน เออ ตุ๊ลุงสอนได้ดีมาก ถ้าถามว่า 100 ยังจะมีอะไรอย่างที่ตุ๊ลุงสอนเนี่ย มันจะมีสักถึง 10 คนไหมเนี่ย ก็บ่ฮู้ โอ้โห ตุ๊ลุงสอนสมัยนี้ หัวก็บ่เห็น หน้าก็บ่เห็นเนี่ย ตั๋วก็บ่หัน จ้างมัน ป่อยมันไปแม่ ต๋ามกระแส เน่อ เออ โอ้ย ปวดหัวนะเนาะ บ่ต้องไปเครียดหยังกับมัน ป๋ง อนิจจัง อ้าว สาธุเน่อ อนุโมทนา สาธุ โยมแม่วลี เกษมพันธ์ ก็มันเปลี่ยนไปต๋ามยุคสมัยแม่ อย่างตี้ตุ๊ลุงได้บอกไปนะ มันจะย้อนไปเหมือนยุคเฮาเมื่อก่อนก็บ่ได้เนาะ ก็ค่อยปรับกั๋นไป แต่งกั๋นไป อันไหนถ้ามันเกินไปก็ตัดออกหื้อพ่อง ถ้ามันหย่อนไปก็เติมเติมกั๋นไป ประคับประคองกั๋นไป อย่างเนี้ย อยู่กั๋นไป ทำวันนี้ให้ดีที่สุด วันหน้าเฮายังบ่หันเตื้อว่าหยังจะเกิดขึ้น อย่างตี้ตุ๊ลุงบอกนะ เตศน์ไปเตศน์ไป แต่ว่าไฟดับปุ๊บ จีวิตเฮาก็เหมือนเดียวกั๋นนะ อะหยังจะเกิดเฮาก็บ่ฮู้ เอา เจริญปอนแม่ปราณี เจ้า สาธุเจ้า ป้อเลี้ยงเปิ้นเกาะ ชายผ้าเหลืองโยมแม่ก็เกาะตวยนะเจ้า อ๋อ บ่หื้อเกาะ เกาะ ถ้าเกาะต้องจ่ายนัก เกาะขอยังว่า ขอขนนักแค่ อนุมัติ ยินดีให้เกาะหมด แต่ใผเกาะบ่ได้บวชเด้อ เจ้า ขอเกาะตวย เออ ดีละ บุญฮักษาเด้อ เจ้า แต่ว่าไปปอยหลวงสองวัด อ๋อ สาธุ ไปวัดป่าลานนี่ตวย ก็วัดร้องคุ้ม อนุโมทนาบุญตวยเน้อ เจ้า สาธุ สาธุ ไปปอยล้อ สาธุ ฮักษาสุขภาพตวยพ่องเน้อ สาธุ สาธุ เออ เจริญปอน สาธุ ขอบคุณอนุโมทนาโยมแม่ปราณี เสือใต้แห่งหนองแต้นสันป่าตอง เด็กหญิงจันทร์คำแวบๆ มากำ หลุดไปละ ก็ขอบคุณทุกท่านทุกคนเน้อ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ดูแลเอาใจ๋ใส่กั๋นไป ปลดโป่งปล่อยวาง เหมือนอย่างป้อเลี้ยงบ่าเดี่ยวนี้ โห เปิ้นสบาย บ่ได้ยึด ป้อเลี้ยงบอกบ่สนหยังละ ตุ๊ลุง กิ๋นไปตานไปจะเนี้ย ได้ห่วงได้ห้ามหยัง หมดห่วง ตัดห่วง ตัดห้าม ก็สบาย ถ้าบ่ตัดก็เจ็บหนีบ เป๋นพะวงอย่างแม่วลีบ่ได้ก็ เอา มันจะมีสักกี่คนตุ๊ลุง ก็ 100 คน จะมีสักห้าคน เอา เพราะอย่างเฮาหันสถานการณ์โลกปัจจุบันมันเปลี่ยนไปเนาะ เฮาก็ต้องปรับเปลี่ยนไปตวย ตี้ตุ๊ลุงเอามาอู้นี่คือเปื้อเตือนสติญาติโยมตังหลาย แต่จะหื้อมันเหมือนแต๊ๆ มันก็คงบ่ได้ ว่ากั๋นไปต๋ามยุคต๋ามสมัยเนาะ จะใดก็ต๋ามอย่าไปลืมมีสติ มีสัมปชัญญะ รู้หน้าที่ เฮานี่อย่างพ่องก็เตือน บางครั้งมันจะสะเลสะหลำไป ก็ประคับประคองด้วยก๋านเอาสติสัมปชัญญะเข้ามายึดมาเหนี่ยวมาเกาะมากิ๋นไว้ อยู่ตวยก๋านสร้างบารมีธรรมตวยกั๋นไป ก็จะทำหื้อจิตใจ๋เฮาเบิกบานแจ่มใสเนาะ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ กราบขอบพระคุณครูบาอาจารย์ เจริญปอน ขอบคุณญาติโยมตี้ติดต๋ามฮับชมทั้งภาพและเสียงจากตางก๋านไลฟ์สดของเฟซบุ๊กไลฟ์ ทุกๆ ช่อง ตางยูทูบ และญาติโยมศรัทธาตี้ติดต๋ามฮับฟังกั๋นอยู่ตางบ้านตางจอง วันนี้ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณ